আসসালামু আলাইকুম। Hello viewers, how are you? আপনারা কিতা কররা? ভালা আছইন নি? আমি ভালা আছি। প্রিয় ভিউয়ার্স, আমরা এখন আছি সাদিপুর। আর সাদিপুর আইছি, আপনারে দেখাইমু যে ইনো চুঙ্গা দিয়া কিলা মাছ মারা যায়। তো ভিউয়ার্স, চুঙ্গা অইলো গিয়া বড় একটা বাঁশ, বাঁশ কাটিয়া দুই সাইডে একটা মাঝখানো একটা আইক্কা রাখিয়া, দুই সাইড ফাঁকা রাখিয়া, দুই সাইডে যাতে মাছ ঢুকতে পারে, মাঝখানো আইক্কা থাকে। ওটারে কয় চুঙ্গা। ওটার ভিতরে হালকা হয়তো কিছু খানি দেয়, আবার না খানি দেয়, গাঙ্গর মাঝখানো ফালাইয়া তো রাখলে, সেটা চিহ্ন দিয়া ফালাইয়া তো রাখলে ঘন্টা খানিক, 2 ঘন্টা পর বা পরদিন গিয়া তো আপনে ডুব মারিয়া দুই সাইড বন্ধ করিয়া একটু তুলা লাগে। তুলার পরে হয়তো কোনো ধরনের মাছ মিলে, ছোটো মাছও মিলে, বাইং মাছও মিলে, গোয়াল মাছও মিলে, কপালো যেটা থাকে ওটা মিলে। তো ওটা আমরা দেখাইমু কিলা এটা মারছইন, কিলা ডুব দিয়া তুলছইন। তো দেখিলে আমরা তুলার পরে কি ধরনের মাছ মিলছে। তো তাইলে আমার লগে আইউক্কা, আইউক্কা, let's go. আজকে 8টার সময়, 8টা দিয়ে যাইতে। তুই যদি পাঁচটা ডুব দেস, পাঁচটা চুঙ্গা অইবে, পাঁচটা সাইজ অইবে। খালি লাঠি। তুই তোর লাগি বুঝতেছ মাছ কিনতে। গাঙ্গো জুক আছে নি? জুক তো রইলে তো পানি দিলাম না। হ্যাঁ, আসলে জুক আছে। এখন নাই। বন্যার সময় থাকে, বন্যার সময় থাকে, এখন নাই। ডুব দো। আমরা সিলেটি ব্লগার। इधर जा, इधर जा। বাড়ি কো না, ও না, ইল, ইল, ইল কো বাড়ি। রেকর্ড, রেকর্ড আছে। মাছ। তুলা তো বাড়ি। তুমি তুলা দাও। লাঠি মাছ, লাঠি মাছ, লাঠি মাছ। ঠিক আছে। এরে আছে, এরে আছে, এরে, ইলু আবার কইলি তাই নি? অলরেডি হলো। ইলু, ইলু, আছে, কি, আমরা তো যাওয়া গেল।